종훈 씨랑 청국도에서 시간이 갈수록 더 잘 모르겠는 거예요. 어쨌든 이왕 온 거 종훈 씨랑 좀 더 깊이 대화를 해보고 어떤 분인지 잘 알아서 돌아가 보자였는데 나는 사실 그냥 괜찮네, 뭐 좀 호감이 가네, 좀 멋있네, 한번 만나볼까가 난 잘 안 돼. 사실 가치관이 어느 정도 좀 비슷한 것 같거든. 나도 결혼까지 바라볼 수 있을 사람이랑만 연애를 시작하는 게 난 맞다고 생각하거든. 밥 먹다가도 이제 조금 뭔가 나올 것 같았는데 나도 유진이 말하는 거에 되게 공감 많이 하고 오늘 또 밥 맛있게 먹었으니까 또 수영하러 놀러 갈까? 그럴까? 바로 갈까 우리? 할 게 너무 많아. 조금 이제 대화를 하려고 한 것 같으면 자 그럼 우리 이제 뭐 하러 가볼까? 자 그럼 우리 이제 이거 다 먹었으니까 이제 뭐 해볼까? 대화가 조금 끊기는 느낌이었어요. 꽝이네요, 꽝. 꽝이에요, 그냥. 뽑았는데 꽝이에요. 청국도가 근데 진짜 큰 거 같아, 데이트가. 이게 엄청 커. 왜냐면 진짜 하루 종일 붙어 있는 거니까. 엄청 시간이 짧지 않을까, 그치? 맞아. 우리 이제 숙소 가서 과일 먹을까? 제인가? 네. 계획이 있을 수도 있잖아요. 처음 6명이 그때 이제 투표할 때 너가 나 살려줬어? 나는 그때 오빠 뽑았어. 진짜? 응. 그래서 또 오늘 청국도로 와보려고도 했었던 거지. 또 스파 같은 거 하는데 발 담그고 과일 먹으면서 충분히 얘기를 이제 막 하고 있었는데 이제 우리 씻고 잘까? 아니, 진행자네, 진행자. 누워있는 상황에서 또 진솔한 대화가 나올 수 있다고. 그래 그럼 누워서 그냥 약간 그렇게 대화를 또 해봐야겠다 하고 샤워하고 나왔는데 코 고는 소리가 들리는 거예요. 이 중에 제일 코미디다. 창과 방패의 대결이네 이거. 그래서 깨실까 봐 사실 머리도 못 말렸어요. 유진이가 코 골고 자더라 이렇게 얘기해서 좀 머쓱했어요. 유진이의 그 씻는 물소리가 저한테는 약간 ASMR처럼 딱 눈 뜨고 이러는데 유진이가 팩하고 잠들어 있는 거예요. 저도 중간에 깼거든요. 되게 웃겼고 일단 미안하기도 했는데 웃겼어요. 그리고 다음날 혼나겠다 그렇게 생각했습니다.